이육사의 정포도를 낭송해 보겠습니다. 정포도는 1937년 시인 이육사가 쓴 시집으로 일제강점기를 배경으로 우리나라의 독립을 꿈꾸며 썼습니다. 정포도 이육사. 내 고장 7월은 정포도가 익어가는 시절. 이 마을 전설이 주저리 주저리 열리고 먼데 하늘이 꿈꾸며 알랄이 들어와 박혀 하늘 밑 푸른 바다가 가슴을 열고 흰 돛담배가 곱게 밀려서 오면은 내가 바라는 손님은 고달픈 몸으로 청포를 입고 찾아온다고 했으니 내 글을 맞아 이 포도를 따 먹으면 두 손은 한뼘 적셔도 좋으련. 아이야, 우리 식탁엔 언쟁반에 하얀 모시 수건을 마련해 두렴. 석성이 지금 낭송해 보았는데 그렇게 만만치 않네요. 제가 정말로 애송하는 시입니다.